ลงมารอบสองของวันนี้อีกแล้ว หามึงเอ้ย ลูกส่งแก้วปั่น แก้วปั่นพวกโปรตีนอิหยังมาให้บีบี สั่งให้บีบีส่งมาให้ ผัดบ่มีถ่านบัดนี้ สิมาเอาถ่านอยู่ในต้นคริสต์มาสพี่น้อง อยู่เทิงบ้านมีถ่านอยู่ก้อนเดียว มาแกะเอาถ่านอยู่ในต้นคริสต์มาสก่อน ผิดแผน คนละใส่ นี่ จะได้ไปเสียเงินซื้อใหม่ก่อน ถ่านก็ได้ เฮ้ ว่าสิมาเอาของเก่าไปใส่ มันมีอยู่ก้อนเดียว มันหมุนบ่ได้ มันเป็นถ่านน้อย อ๋อ แม่น้อยเอามาใส่ในโทรศัพท์ คิดออกแล้วพี่น้อง คนละมุม เดี๋ยว รอไปซื้อก่อนจ้ะ นี่ ไปแล้วมันคนละขนาด เอาสิไปลัก มันต้อง 3A สั่งลูกจัดการของให้ มันได้ เฮาก็อยากลองใส่โลดเนาะ ไม่เป็นไร รอก่อน มื้ออื่นลงไปทิ้งขยะจั่งไปปั๊มน้ำมัน ไปซื้อซะนะ เพราะว่าขยะก็หลายอยู่ มาทิ้งขยะแล้วแม่น้อยก็แวะปั๊มซื้อไอศกรีมไปกล่องหนึ่งนะคะ สตรอเบอรี่หนึ่งกล่อง แล้วก็ซื้อถ่าน ถ้าเอาแบบ 14 ก้อนนะ 150 โครน แม่น้อยว่ามันหลายโพด แม่น้อยก็เลยเอาสี่ก้อน 50 นะ ซ่างมัน เพราะว่าคือสิใส่บ่เปลืองดอกเนาะ แก้วนะ แล้วก็เลยแวะซื้อลอตเตอรี่ ก็เลยว่า อ่ะ เสี่ยงโชคแหน่ เอาลอตเตอรี่จักใบหนึ่ง ลอตเตอรี่หนึ่งใบ ลุ้นเดือนละเทื่อ บ่ซั้นก็ 2 เดือน 3 เดือน ซื้อเทื่อหนึ่งพี่น้อง 30 โครน เสี่ยงดวงเล่นๆ ขึ้นไปสิไปทอดปอเปี๊ยะให้พ่อใหญ่ แม่น้อยน่ะกินแล้วปอเปี๊ยะ ปอเปี๊ยะห่อผักนะคะ อย่างแซ่บเลย ที่บ่ทอดไว้ เพราะว่าทอดไว้แล้วมันสิบ่แซ่บพี่น้อง เรื่องของเรื่อง เพราะว่าพ่อใหญ่เพิ่นกินข้าวค่ำ 6 โมงกว่าเพิ่นจั่งสิกิน บ่กินคือแม่ใหญ่น้อย แม่น้อยสิกินแต่ช่วง คืออาหารแม่น้อยนี่ ลางมื้อก็กินมื้อละคาบ ลางมื้อก็กินมื้อละสองคาบ แล้วแต่หิว แต่อาหารเช้านี่ส่วนมากน้อยที่สิกิน บ่ค่อยกิน บ่ค่อยมัก แล้วก็บ่หิว มันเป็นแบบว่า มันชินนะ แต่จะกินเทื่อนึงก็คือเที่ยง เที่ยงมาหาบ่าย 2 บ่าย 3 เนี่ย อยู่ระหว่างนี้ กินก็กินหลาย กินหนักจั่งซี้ หมอว่าอย่าให้หิวนะ ที่จริงเธอต้องกินสามเวลา มันเฮ็ดแล้ว มันลองฝึกล่ะ มันไม่ได้ มันบ่หิวแล้วมันก็กินบ่ได้เนาะ เดี๋ยวไปเบิ่งแม่น้อยสิไปทอดปอเปี๊ยะพี่น้อง เด็กน้อยย่างนำก้น อาหารแลงอีพ่อค่ะ พุ้นน่ะ 6 โมงกว่าเพิ่นจั่งสิกิน นั่งเบิ่งแต่กีฬาพี่น้อง นั่งเบิ่งแต่กีฬา เฮ็ดนี่แล้วมันจั่งสิไปใส่ถ่าน ใส่ถ่านแก้ว แม่น้อยทอดบ่เอาน้ำมันหลายนะคะ น้ำมันที่ทอดคือน้ำมันฟักทองนะคะ จะราคาแพงกว่าน้ำมันปกติทั่วไปสองเท่าตัว แต่เป็นน้ำมันที่กินแล้วดีต่อสุขภาพนะคะ คอเลสเตอรอลไม่เยอะ เสร็จแล้ว เดี๋ยวก็จะไปใส่จานเสิร์ฟค่ะ เป็นชิ้นเลยจ้า เรียบร้อยแล้วเนาะ เสิร์ฟพ่อใหญ่ เดี๋ยวเราสิไปเฮ็ดแก้วกันจ้ะ ก่อนสิไปเฮ็ดแก้วก็สิล้างตรงนี้ก่อน ใส่แก้วนี้ไป พอดีน้ำจิ้มมันเหลืออยู่เท่านี้ ถ้าเพิ่นบ่กินแม่น้อยก็สิแล็บเข้าตู้เย็นไว้นะคะ หาข้าวให้พ่อใหญ่กินแล้ว สิมาเฮ็ดอันนี้ เอาอันนี้เก็บ ขนาดสองก้อน ให้บีบีซื้อให้ ย้อนว่าเอาช้อนคนแล้วมันบ่แตก เวลาเรากินโปรตีนนะคะ มันขี้คร้านเขย่า ก็เลยว่า เออ ซื้อ แต่ว่าสั่งอยู่ในเมือง ถ้าสั่งในสวีเดนนะคะ เขาขายใบละ 259 บางเทื่อก็ 299 ยังบ่รวมค่าส่งนี่ มันสิมืดแน่เด้อพี่น้อง เพราะว่าไฟมันเริ่มไปแล้ว มันเริ่มกระพริบแล้ว เออ ใส่ได้แล้ว ติ้วๆ แล้ว ฟ้าว ล้างไว้แล้วเรียบร้อย 299 259 บางหม่องก็ 320 แต่ยังบ่รวมค่าส่ง ค่าส่งก็สิประมาณ ค่าส่งอีกก็สิเท่าไหร่ 66 อะ ใบหนึ่งก็ตก 1,000 กว่าบาทค่ะ อันนี้ซื้ออยู่ในช้อปปี้ มันเท่าใด ใบละ 100 กว่าบาท ซื้อสามใบ บีบีใบหนึ่ง แม่ใบหนึ่ง แล้วก็ปังปอนใบหนึ่งค่ะ อันนี้แม่นฝากส่งมาแล้วก็ยังถูกอยู่เด้ ยังบ่ได้แพง ลอตเตอรี่ก็ยังบ่ได้ขูด เดี๋ยวนอนฝันก่อนมื้อหนึ่ง ใส่กระเป๋าเงินไว้ก่อน ใบที่อัน 2 เดือนกว่าหรือ 3 เดือนที่แล้วซื้อ ถูกอยู่ ถูก 25 คูณ แลกส่ำว่าซื้อได้ใบใหม่ บ่ได้เอาไป ลืม ไว้นี่ไปขึ้นเงินยามใดก็ได้ บ่ต้องขึ้นรถ สิไปแลกเป็นใบใหม่ มื้อนั้นก็ลืม เดี๋ยวสิไปเอาอันมาส่งลองเบิ่ง อันนี้จะเป็นคอลลาเจนกับวิตามินซีนะคะ แม่น้อยสิเฮ็ดจั่งซี้ไว้ เวลากินมันง่ายค่ะ เนี่ย เทลงเลย ต่อรอบ แม่น้อยสิบ่ซื้อแบบสำเร็จ อันที่เขาแพ็คเป็นซองมา เพราะว่าซื้อแบบนี้มันถูกกว่า ใส่น้ำเย็นเข้าไปจบ โอเคเลยพี่น้อง สะดวกสบาย สะดวกสบาย สิได้ไว้ถ้าชงอัน ให้พ่อใหญ่นำค่ะ ของพ่อใหญ่เพิ่น ส่วนมากเพิ่นบ่กินผัก ท้องสิอืด แม่น้อยสั่งส้มจ่อยของอัน บีพัดมาไว้ให้ลาว ลาวกินแล้วลาวขี้สบาย เออ โอเคเลยพี่น้อง เสียงบ่ดังพร้อมนี่ ก็ดังนิดๆ หน่อยๆ บ่ได้ดังวุบ เสียงบ่เป็นตาย้านเนาะ มืดแน่แจ้งแน่เด้อ เพราะแสงมันบ่ให้ ยับเข้าใกล้แสงก็บ่มี โอเค แม่น้อยจะกินคอลลาเจนผสมกับวิตามินซี หรือว่าซั่นก็สิเป็นคอลลาเจนผสมกับกาแฟนะคะ แล้วแต่มื้ออยาก แม่น้อยจะซื้อกระปุกแบบนี้มาแพ็คไว้ค่ะ สิแพ็คเป็นคอลลาเจนกับวิตามินซี กินน่ะ ถุงหนึ่งยังบ่ทันได้หมดเลยพี่น้อง บ่ต้องใส่ครีมทาผิวเลย ครีมทาผิวที่เอฟมาจากเฟซบุ๊ก ได้ใส่อยู่บ่กี่เทื่อ อาบน้ำเสร็จนี่ผิวจะลื่นเลย เดี๋ยวเฮามาเบิ่งตรงนี้ บ่แจ้งพี่น้อง ไฟมันบ่ให้เนาะ แสงมันบ่ให้ นี่ค่ะ จากผิวเหี่ยวๆ แล้วก็บ่เป็นตาเอาเป็นขุยนะ เริ่มลื่นขึ้นค่ะ แต่ว่าคอลลาเจนมันสิมีหลายแบบ มันสิมีทั้งกระดูก เล็บ อิหยังแล้วแต่ หัวใจ ตับ ไต ไส้ พุง ก็ขึ้นอยู่ที่ว่าเราจะเลือกกินเนาะ นี่ ละเอียดละลายดี กดให้เบิ่งใหม่ เมื่อกี้มันมืดไปหน่อยก็หลง น่าสิมาตั้งฝั่งนี่ เพราะว่าอันส้มจ่อยน่ะ แม่น้อยคนจั่งใดก็บ่แตก แม่น้อยเลยว่า เดี๋ยวมึงกูสิซื้อเครื่องมาชงให้พ่อใหญ่ แม่น้อยใส่พ่อใหญ่กินอาทิตย์ละเทื่อหรือสองเทื่อนะคะ ขึ้นอยู่ที่ว่า ความสภาพลำไส้ของเรา ของมันดี เขาก็บอกว่ามันดี แต่ว่าลางเนื้อมักลางยาเนาะ ผู้กินถืกก็มี ผู้กินบ่ถืกก็มี ก็บ่ว่ากันเนาะจ้ะ ไปแล้ว บาดนี้เรียบร้อยแล้วนะคะ นี่แหละภารกิจ 1 วัน 1 วันหน่อยๆ จิบๆ นะคะ